จั่งว่าแต่ละคนนั่นน่ะ มันยังมีโอกาสเลยว่า ในปีหนึ่งหนึ่ง 15 ค่ำเดือน 7 สิเป็นวันของแม่ ปีหนึ่งมีครั้งเดียว เป็นหยังคือมี เพราะว่าในวันจุติจิตของพระโพธิสัตว์ ในภัททรกัปนี่ทุกองค์จุติมื้อเดียวกัน เกิดมื้อเดียวกัน ตรัสรู้ และปรินิพพานมื้อเดียวกันนะ มื้อเดียวกันทั้งเบิด มันเลยเป็นพิเศษ วันจุติจิตแห่งโพธิสัตว์นะ เพิ่นกำหนดเบิ่งแล้ว สมควรจะเกิดในตระกูลใด มีสติตลอดเด้ สมควรจะเกิดตระกูลใด ตอนนี้โลกมนุษย์ ตอนสมัยเพิ่นอยู่อัน เรียกว่าเทพแห่งสันดุสิต สันดุสิตเทพบุตร อยู่สวรรค์ชั้นนั้น ก็ได้ว่าจั่งซั้น ตกลงแล้ว ตอนนี้โลกมนุษย์นิยมชมชอบว่า คนเคารพนับถืออันใด ให้ความเกรงกลัวอันใด ก็อ๋อ ตระกูลกษัตริย์นั่นแหละ เพิ่นก็เบิ่งบุพคุณของมารดา มารดามีความปรารถนาสิได้เป็นแม่พุทธเจ้า มารดานี่ถือกุศลกรรมบถ 10 มาตลอด เป็นผู้มีศีล 5 มั่ง แล้วก็ศีล 8 มั่ง มาตลอดจั่งซี้ โอ้ เบิ่งแล้วพ่อเป็นแบบนี้นั่นนี่ จั่งองค์ลงมา นั่นแหละ การจุติของเพิ่นจุติโดยความมีสติเบิดเด้ เห็นบ่ คัพภทิฏฐิโพธร ที่พวกเฮาท่องกันอยู่นั่นน่ะ จั่งซั้นแหละ แล้วก็มื้อที่จุติลงเข้าสู่ครรภ์มารดาคือ 15 ค่ำเดือน 7 เด้อ นั่นแหละ ที่เฮาสิแก้ไขแม่เฮาได้ พ่อก็บ่เว้าบ่ถึงเด้ พ่อบ่เว้าถึง แต่ว่าเว้าถึงแม่หลายกว่า มีแต่ว่ามารดาบิดา แต่ว่าเรื่องของบิดากันบ่เว้าไป เว้าแต่เรื่องมารดา เว้าอยู่ว่ามารดาบิดา หังบ่ให้รายละเอียดของพ่อนะ ของบิดานะ ให้แต่รายละเอียดของแม่นี่หลายนะ นั่นสั่น แล้วเฮาจึงเฮ็ด เลยเอิ้นว่า วันดวงตาของโลกได้เกิดขึ้นแล้ว บ่ว่าแต่โลก ดวงตาแห่งจักรวาลได้เกิดขึ้นแล้ว พระพุทธเจ้าโพธิสัตว์ทั้งหลายเป็นดุจดังว่าเผ่าพันธุ์พระอาทิตย์ เป็นผู้นำความสว่างให้แก่สัตว์โลกทั้งหลาย อันมีดวงจิตมืดมิด มืดบอด นำธรรมะอันนี้เปิดให้สัตว์ทั้งหลายได้ฮู้ทางเห็นทางอันออกจากทุกข์ นั่นแหละ มื้อจุติจิต 15 ค่ำเดือน 7 แต่ว่ามื้อคลอดนั่นหมายถึงประสูติเด้อ ก็จั่งเป็นอัน 15 ค่ำเดือน 6 ไล่ย้อนหลังเอาเด้อ ผู้ใดอยากเข้าใจ แล้วเพิ่นก็บ่อยู่ในครรภ์ 9 เดือนคือคนปกติเด้ เพิ่น 10 เดือนเด้ แต่ว่าในจุติจิตนั่นบวกแล้ว โดยธรรมชาติปกติแล้ว 1 เดือนกับ 15 วันจั่งจุติจิตได้ เข้าใจบ่ล่ะ มาได้เลยเป็นอยู่ในท้อง 10 เดือน ไปไล่เอา ค้านอธิบายวะ ไปไล่เอา ตามธรรมดาก้อนธาตุ สัมภวะแห่งธาตุ มารดาบิดาทั้งหลายก็ชื่อว่าเกิดสัมปรากะขึ้นมา จนว่าเกิดมีซองหัวใจขึ้นมาได้ หัวหนึ่งแขนสองขาสอง หัวใจก็พอดีแล้ว 1 เดือนกับ 15 วัน จุติจิตได้ แต่ละก็หลังจากจุติแล้วจั่งเอิ้นว่าสัตว์ ตอนนั้นเป็นก้อนเนื้อ เป็นเปสิธรรมดา บ่ทันได้เป็นสัตว์ จักบ่ล่ะ แล้วเข้าไปจุติแล้วจั่งเอิ้นว่าสัตว์ บัดนี้ ที่พวกเฮาอันคัพพโอกันติ นั่นนะ ที่พวกเฮาท่องๆ กันอยู่ คัพพทิฏฐิมั่ง อยู่โดยนะ อยู่ในครรภ์โดยมีสติ อยู่ในครรภ์โดยเป็นผู้มีกำหนดสติตลอด เนี่ย หลังจากกำหนดครรภ์แล้วบ่แปดเปื้อนด้วยอสุจิ จักบ่ล่ะ พ่อกับแม่บ่มีการนอนนำกันอีก นั่นแหละ แล้วก็บ่เฮ็ดให้ท้องแม่นั่นน่ะ พองขึ้นพร้อม บ่ได้เป็นท้องปุ้ง จักบ่ล่ะ จั่งซั้น สามารถนั่นเว้ากับแม่ได้อีกดิ มันก็คนพิเศษเนาะ บ่แม่นคนทั่วไปเว้ย เป็นจั่งซั้น นั่นแหละ หลายอย่าง ต้องไปศึกษาเอาในอาการวัตตาสูตรนั่นแหละ ไปศึกษาเอาในหั่นแหละ มันเป็นเรื่องอจินไตย ค้านอธิบาย มันเป็นเรื่องใหญ่เรื่องยาว เป็นเรื่องของพระโพธิสัตว์ คนธรรมดาบ่เข้าใจปานใดดอก นั่นแหละ จั่งว่า 15 ค่ำเดือน 7 เป็นวันที่ดวงตาแห่งจักรวาลได้เกิดขึ้นแล้ว เป็นวันจุติจิตของพระโพธิสัตว์ของเฮา คือพุทธเจ้าทุกพระองค์ในนี่ล่ะ คือมื้อนั้น คนตาบอดก็ตาดี คนหูหนวก นั่นแหละ มันเป็นนิมิตหมายว่า ดวงตาของโลก ดวงตาของจักรวาลนี่ สัตว์ทั้งหลายสิเปิด สิได้ออกจากความมืดได้ คืออวิชชา สิได้รู้เท่าทันอวิชชา คือความบ่รู้ทั้งหลายที่สัตว์เวียนว่ายตายเกิด หลงมัวเมาอยู่เนี่ย อวิชชาเป็นปัจจัยมาเกิดหยังแน่ก็ว่าไป สังขารวิญญาณนามรูปก็ว่าไปนั่นแหละ ก็เลยเปรียบเทียบแบบนั้น คนตาบอดก็กลายเป็นคนตาดี ในมื้อนั้น ในรอบ 24 ชั่วโมงของมื้อนั้น ตาบอดก็เกิดไปตาดี หูหนวกก็ดี ง่อยเปี้ยเซขาปัญญาอ่อน เกิดกลายเป็นคนปกติเบิด แม้ศัตรูคู่อาฆาตที่มีกันมานานเพียงใดก็ซ่าง เกิดกลายเป็นรักกันในวันนั้น จักว่าล่ะ รักกันรักไว้ตลอดนั่นแหละ ในมื้อนั้นเด้ พังพอนกับงูเห่าสู้กันอยู่ดีๆ นี่เกิดกลายเป็นคนฮักกัน จักว่าล่ะ แล้วก็เป็นมิตรกันไปเลยตลอดจนเท่าชีวิตนะ ตาย แบบนั้นนะ สิงโตไล่กัดกระต่ายอยู่เนี่ย ก็เกิดความรักขึ้นมาทันทีเลย ก็เซากัดกัน แล้วเป็นหมู่กันไปเลยจังซี้นะ ในมื้อนั้นเด้ เฉพาะคู่นั้นเด้ บ่แม่นตลอดไป นี่แหละ เมื่อดวงตาของโลก พระสัทธรรมสิเกิดขึ้นแก่โลกแล้ว ความเมตตา ความกรุณา ความมุทิตา ความอุเบกขา ก็สิเกิดตามมา เพราะว่าเป็นเครื่องพึ่งพาของสัตว์โลก มีความหมายในวันจุติกิจของพระโพธิสัตว์ มันจั่งยิ่งใหญ่ เป็นหยัง เฮาทำบุญแม้เพียงน้ำขวดเดียวก็สามารถซ่อยมารดาที่ตกอยู่ในนรก เปรต สุรกายก็ตาม แม้เดรัจฉานนะ ถ้านับแล้วนี่ สองคน แม่สองคนนี่สิอยู่ในนรกชั้นนี้ชั้นนั้นก็ว่าไป นี่ไล่มา แม้เดรัจฉาน เมื่อได้รับตัวนี้แล้วปุ๊บตาย เดรัจฉานนั้นตาย แล้วมารับเอาบุญตัวนี้จั่งไปสวรรค์ใหม่ เป็นจั่งซั้น แม้นที่สุดแห่งสัตว์เดรัจฉาน นั่นแหละ ไปศึกษาเอาเด้อ กูจอบแต่เถียงกูอยู่นี่ กูต้องดักไว้ก่อน ดักก็บ่อยู่ดอกว่า ดักหมา หมามันบ่ได้รู้จักเด้ว่าไผดีไผเลว มันเห่าเสมอกัน จั่งซั้น นี่เป็นเรื่องของพระโมคคัลลาที่ได้ทำคุณงามความดีให้พวกเฮาระลึกถึงบุญคุณอันลึกซึ้ง บ่แม่นของธรรมดาเด้ อันแนวจั่งซี้ บุญคุณอันลึกซึ้งอีหลีเด้ เพราะอยากชดเชยบุญคุณพ่อแม่ที่บ่มีโอกาส เนี่ย ก็รอวัน 15 ค่ำเดือน 7 นั่นแหละ